নায়। কিন্তু এক মুমিনে আরেক মুমিনর দিলর মধ্যে দুখ দিস না, এক মুমিনে আরেক মুমিন কষ্ট দিলা তো আল্লাহ বেজার অইযাইন গিয়া। মাত বুঝা গেছে নি? এখন আপনারা দূর দূরান্ত থাকি আলেম অকল দাওয়াত দিছইন, এখন ওয়াজ শুরু করার বাদে যদি উঠি উঠি যাইন গিয়া, তে এখন আর এই হুজুরর মনো আইবো, মনো হয় আমার মাতখান তারার বালা লাগছে না। মাত বুঝা যার না নি? সবর কাছে অনুরোধ, যতবিল মহফিলর মধ্যে আলোচনা অইবো, আপনারা সব জমিয়া আমলর সহিত নসিব করবা। আর আজকের এই মহফিল ইখান আল্লাহ পাক পরওয়ারদিগার আলমে, এই জাগার নাম আপনার নিতাইনগর নি? উত্তর নিতাইনগর নায় নি? এই উত্তর নিতাইনগর জামে মসজিদর এই দিনি মহফিল ইখান আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকর লাগি কাইল কিয়ামতর দিন নাজাতর জরিয়া বানাউক্কা। সব জমিনো আপনার যত মসজিদগুন আছে, ইতা সারা মসজিদ আপনার জাগাত থাকবো, মসজিদর এখান ইটও উন্ডিত নায়। কউক্কা সুবহানাল্লাহ। মসজিদরে আল্লায় কইবা, "রে বা মসজিদ, অউ জাগাত থাকি তুমি উঠো, আর উঠিয়া আমার ঘর বায়তুল্লাহর লগে আইয়া জয়েন্ট লাগি যাও।" কউক্কা সুবহানাল্লাহ। মসজিদরে যখন আল্লায় অর্ডার দিবা, "অউ জাগাত থাকি উঠিয়া আইও," মসজিদে লগে লগে উঠে কইবো, "আল্লাহ, আমার নু গুষ্টির বেটাইন আছইন, আমার গুষ্টির বেটিন আছইন, ইগুনতরে আমি আইজ থইয়া আইয়ার না। আমার চাইরো কোনার মধ্যে চাইরটা আপনে কুদরতর চাকা লাগাইয়া দেও, আর আমার গুষ্টির বেটাইন বেটিন অগুনতরে ভিতরে হারাইয়া আইজ আমি আপনার ঘর বায়তুল্লাহর লগে লইয়া গিয়া জয়েন্ট লাগতাম।" কউক্কা সুবহানাল্লাহ। এখন আমার বুজুর্গ অকল আর ভাই অকল, যদি কিয়ামতর দিন মসজিদে আমরারে ভিতরে হারাইয়া আর বায়তুল্লাত আল্লাহর ঘরর লগে লইয়া গিয়া আমরারে লইয়া জয়েন্ট লাগি যায়, তে আমরার আর কুনু চিন্তা আছে নি? সাব অকল মাতুক্কা। ও আমার বুজুর্গ অকল আর ভাই অকল, যে সময় মসজিদে আল্লাহর কাছে কান্দিবো, বিলে, "আল্লাহ, আইজ আমি একলা যাইয়ার না, এই আমার চাইরো কোনার মধ্যে চাইরটা কুদরতর চাকা লাগাইয়া দেও।" মসজিদে কইবো, "আল্লাহ, আমার গুষ্টির বেটাইন আছইন, বেটিন আছইন।" ও আল্লায় মসজিদরে কইবা, "বা মসজিদ, এ তুমার গুষ্টির বেটাইন কারা, তুমার গুষ্টির বেটিন কারা?" মা বইন অকল খেয়াল করি হুনবা, আর বাপ ভাই অকল যারা মহফিলর সামনে বওয়াত আছইন, আপনারাও আমলর নজরে হুনুক্কা। ও মসজিদ উঠে কইবো, "আল্লাহ, আমার গুষ্টির বেটাইন অইয়া থাকলা গি অউ এরা, যেরা মসজিদো আইয়া আজান দিছলা, মসজিদ ঘর বানাইছলাম, ই মসজিদ ঘর হুরিছইন, পাঁচ ওয়াক্ত আইয়া মসজিদো আপনার জমাতে নমাজ পড়ছইন, এরা অইলা গি আমার গুষ্টির বেটাইন।" আল্লায় কইবা, "আচ্ছা, এরা তুমার গুষ্টির বেটাইন, এখন তুমার গুষ্টির বেটিন কারা?" ও মসজিদ উঠে কইবা, "আল্লাহ, যেসব বেটিন্তে ই মসজিদো আজান হুনিয়া, আপনার মসজিদো আজান হুনার লগে লগে ওয়াক্ত মোতাবিক নমাজ পড়ছলা, এরাই তো আমার গুষ্টির বেটিন।" কউক্কা সুবহানাল্লাহ। বেটিন্তর মসজিদো হামানি নাজাইজ না নি সাব? বেটিন মসজিদো হামানি নাজাইজ, কিন্তু এক সময় বেটিন হামানি আপনার মসজিদো জাইজ আছে। যে সময় বয়স অইযায়গি, বৃদ্ধ, বুড়া, মুরব্বি বেটিন, মা বইন অকলর একটা অসুবিধা আছে, ইটা বয়সর লগে আপনার সম্পর্ক। আমার মা বইন অকল, বাপ ভাই অকল, ও বেটি মানুষ এক সময় মসজিদো হামানি জাইজ আছে। বৃদ্ধ, বুড়া, মুরব্বি বেটিন যে সময় বেমার বন্ধ অইযায়গি, বেমার আর অয় না, ও বৃদ্ধ, বুড়া, মুরব্বি বেটিন্তে মসজিদ হুরিতেও পারবা, ই মসজিদ ঘর ধইতেও পারবা, মাটির মসজিদ থাকলে লেপিতেও পারবা, কুনু অসুবিধা নাই। যেলা আল্লাহ রসুলর জমানাত বৃদ্ধ বুড়া এক মুরব্বি বেটি, এরে প্রত্যেক শুক্রবারে আইয়া আপনার মসজিদ ঘর হুরিয়া আর মসজিদর সবগুন বিছাইয়া দিতা। কউক্কা সুবহানাল্লাহ। হঠাৎ করিয়া ও মুরব্বি বেটি আপনার হঠাৎ করি একদিন মারা গেছইন। সাহাবায়ে কেরাম অকল মসজিদো আপনার অউ দিন মাগরিবর নমাজো আইতে সময় সামান্য লেট অইগেছে গিয়া। নবীজিয়ে কইলা, "রে বা, আইজ মাগরিবর নমাজো আইতে সময় লেট অইলো, কারণ কিতা?" সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, আমরার গাঁওত যেন বৃদ্ধ বুড়া এক মুরব্বি বেটি আছলা, অউ বেটি আইজ আসরর নমাজর পরে হঠাৎ করিয়া আপনার মারা গেছইন, আর অউ বেটির জানাজাত লাগিয়া আমরা আইতে সময় থুড়া লেট অইগেছে।" কউক্কা সুবহানাল্লাহ। এই কথা শুনার লগে লগে আপনার নবীজি আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা। আর কইলা, "হায় রে হায়, কিতার লাগি আমারে খবর খানতা তুমিতাইন কইলায় না? আমিও তো বেটির গিয়া জনাজাত গিয়া শরিক অইলাম অনে। কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরাম অকলে আপনার লগে লগে আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "ইয়া রাসূলুল্লাহ, আপনে নু কইছইন তিন কামর মধ্যে দেরি করতাম নায়। ই এক নম্বরে কইছইন আজান হুনার লগে লগে বেটা মানুষ যারা মসজিদো যাইতাম গিয়া, আর বেটি মানুষ যারা আপনার আজান হুনার লগে লগে তারা ঘরর মধ্যে নমাজ পড়িলাইতা, এক কাম। আর দুই নম্বর, ইয়া রাসূলুল্লাহ, আপনার নু হুকুম অইয়া থাকলো আপনার দুই নম্বরে আপনার ছেলে মেয়ে উপযুক্ত অওয়ার লগে লগে শাদি দিলাইতাম। আর তিন নম্বর, ইয়া রাসূলুল্লাহ, আপনে নু কইছইন মানুষ মরার বাদে আপনার কম সময়র ভিতরে মাটি দিতাম। অউ দেখলাম এখন যদি আপনারে খবর কওয়াত লাগি, তা অইলে তো লেট অইবো। অউ আপনারে আমরা না হুনাইয়া আমরা কম সময়র ভিতরে মাটি দিলাইছি।" নবীজিয়ে কইলা, "আইচ্ছা রে বা, ভালা করছো।" কিন্তু নবীজিয়ে আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিতরা আর কইতরা, "হায় রে হায়, যদি আমারে খবর খান্তা কইতায়, তে আমিও তো বেটির গিয়া জনাজাত শরিক অইলাম অনে।" এখন নবীজি আপনার যে বেটির জনাজাত আইতা করিয়া, ই আপনার যে মইয়তর খবর হুনিয়া আপনার নবীজি আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা, এই বেটি আপনার দুজখি বেটি নি সাব অকল? আপনারার মসজিদো আসরর নমাজর পরে ইমাম সাবে সালাম ফিরাইয়া, ডাইনে বামে সালাম ফিরাইয়া, ইমাম সাব মুক্তাদির দিকে ফিরিয়া বইন নি? জোহর অক্ত বইন নি? এশাত বইন নি? ফজরর নমাজর পরে আপনার যে সময় মসজিদাইন্তর মধ্যে ইমাম সাবে আপনার ফজরর নমাজ পড়াইন, তো ডাইনে বামে সালাম ফিরাইয়া ইমাম সাব মুক্তাদির দিকে ফিরিয়া বইন নি আপনারার ইতা অঞ্চলো মসজিদো? আলহামদুলিল্লাহ, আমরার ভবানীপুরে দিও বইন। এরে অউ দিন আপনার ফজরর নমাজর পরে যে সময় মসজিদর মধ্যে আপনার নবীজি আপনার নমাজ পড়াইলা, ডাইনে বামে আপনার সালাম ফিরানির বাদে আপনার সাহাবায়ে কেরাম অকলরে জিকার করলা, "ভাই অকল, আইজ কেউ কিচ্ছু স্বপ্নে দেখলায় নি?" সারা সাহাবায়ে কেরাম অকল আপনার তাজ্জুব অইলা, জুম মারি বইলা, কইলা, "রে নবীজি ইলা কুনুদিন খাবর কথা জিকার করইন না, আইজ যেন হঠাৎ করি আপনার জিকার করতরা, কেউ কিচ্ছু স্বপ্নে দেখছি নি?" অলা একবার, দুইবার, তিনবার কওয়ার লগে লগে সারা সাহাবায়ে কেরাম অকল আপনার এক অইয়া কইলা, "ইয়া রাসূলুল্লাহ, এই আমরা তো কুনু জিনিস স্বপ্নে দেখছি না। ইয়া রাসূলুল্লাহ, আপনে কিতা স্বপ্নে দেখছইন নি? দেখলে ইয়া রাসূলুল্লাহ, আপনে কউক্কা।" অউ নবীজিয়ে কইলা, "হুনো, আইজ রাইত আমি খাবে দেখলাম, তুমাতান গাঁওত যেন যে বৃদ্ধ মুরব্বি বেটিয়ে, যে মুরব্বি বেটিয়ে আপনার মসজিদ ঘর গিয়া আপনার প্রত্যেক শুক্রবারে আপনার মসজিদ ঘর হুরিয়া আর মসজিদর সব বিছাইয়া দিতা, আমি দেখলাম অউ বেটি অত সুন্দর এক ঘর, আপনার হীরার পালঙ্গ, সোনার ঘর, আর খালি অনর্দম বেটি খালি লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" দেখি আপনার নবীজি আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "মা গো, তুমি অমুক গাঁওর বুড়া বেটি নি? মা, তুমি কুন কর্ম দি অত সুন্দর সোনার ঘর পাইলায়? মা, অত সুন্দর হীরার পালং পাইলায়? মা, তুমি কুন কর্ম দি অত সুন্দর ঘর পাইলায়?" লগে লগে সেই বেটি উঠে কইলা, "ইয়া রাসূলুল্লাহ, অউ যেন আমি প্রত্যেক শুক্রবারে গিয়া আপনার মসজিদ ঘর হুরিতাম, আর মসজিদর সব বিছাই দিতাম, ইয়া রাসূলুল্লাহ, এর লাগি আল্লায় আমারে হীরার ঘর দিছইন, সোনার পালং দিছইন। আমার অলি আওলাদরে কইও, আমার লগে তারা কান্দিতা না।" সুবহানাল্লাহ, সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন নি? ই আল্লাহ এখনো আছইন। আমার বুজুর্গ অকল আর ভাই অকল, দেখা গেল আপনার এক বেটি মানষে, ই শুধু আপনার শুক্রবারে আইয়া আপনার মসজিদ ঘর হুরিয়া আর সব অকলান বিছাইয়া দিতা, ই অউ মুরব্বি বেটি দি আপনার অত সুন্দর আপনার সোনার পালং পাইলা আর হীরার ঘর পাইলা, মাথার মধ্যে আপনার নূরর টুপি, চন্দ্রর মতন খালি আপনার সারা দীপ দীপ করের। কউক্কা সুবহানাল্লাহ। আইজও যদি আমরা বেটা মানুষ যারা ইলা আমরা মসজিদর খেজমত করা শুরু করি দেই, আমার বুজুর্গ অকল আর ভাই অকল, আমরার ঘরো ইয়া মসজিদ ঘুরবো নি না ঘুরবো না? ইলা তো বুজুর্গ অকল আর ভাই অকল, আপনার এক মুরব্বি সাব মসজিদো আইয়া আজান দিতা। মসজিদ ছাড়া আল্লার বন্দা কিচ্ছু বুঝতা না। আমার বুজুর্গ অকল আর ভাই অকল, এরে হঠাৎ করি আপনার অউ মুরব্বি আপনার একদিন মারা গেছইন, যেই সময় লইয়া আপনার কবরস্থানো গেলাও, ও ভাই, যেই সময় চাইর তকবির দিয়াও, যেই সময় আপনার জানাজার নমাজ পড়াইলাও, আর জানাজার নমাজ পড়িয়া যেই সময় আপনার ডাইনে বামে সালাম ফিরাইলাও, সালাম ফিরাইয়া দেখইন মসজিদ ঘর করর সব বাত। কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। সারা মানুষ তাজ্জুব অইলা, কইলা, "দেখরায়নি রে, হউ যেন আমরার ঠাকুরজিয়ে ই মসজিদো গিয়া আজান দিতা, আর পাঁচ ওয়াক্ত নমাজ পড়তা, ই মসজিদ ছাড়া কিচ্ছু বুঝতা না, এরলাগি দেখরায়নি রে, হউ চাও আমরার মসজিদ ঘর অখান জানাজাত আইয়া করর সব উবাই রইছে।" কউক্কা সুবহানাল্লাহ। এখন যার জানাজাত আপনার মসজিদ আই গেছে, ই মানষর কুনু চিন্তা আছে নি সাব অকল? শুধু তাও নায়, যেই সময় খেউল লইয়া ও ভাই কবরস্থানো গিয়া আপনার মইয়ত লইয়া হামাইছইন, দেখইন আপনার কবরর ডাইন ধারাও মসজিদ ঘর উবাত, আর মসজিদ থাকি আওয়াজ আর, "ধন্যবাদ, ধন্যবাদ, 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 ধন্যবাদ।" সুবহানাল্লাহ। সারা মানুষ তাজ্জুব অইয়া কইলা, সারা মানুষ আপনার তাজ্জুব অই গেলা গিয়া। কইলা, "ভাই অকল দেখরায়নি রে, আমরার ঠাকুরজি জানাজাত দেখলাম, মসজিদ আপনার করর সব আইয়া উবাইলো। আর হউ চাও মসজিদ ঘর এখন দেখি আপনার কবরর ডাইন ধারো উবাই রইছে।" সুবহানাল্লাহ, সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন না নি? ই আল্লাহ এখনো আছইন। এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, যেদিন আপনার আমার মারা যাইমু, যেই সময় মসজিদো আপনার জোহরর আজান অইবো, আমার বুজুর্গ অকল আর ভাই অকল, অউ মসজিদে যারে যারে কান্দিবো আর কইবো, "আল্লাহ, আইজ তো মসজিদো জোহরর আজান অইলো রে মনিব, আল্লাহ আব্দুল করিম তো আর মসজিদো আইলো না।" অউ সময় আল্লায় মসজিদরে কইবো, "মসজিদ, তুমি কান্দিও না, আমি আল্লায় আমার আব্দুল করিমরে আমি আল্লায় আমার কুদরতর কুলো লইলাইছি।" সুবহানাল্লাহ। শুধু তাও নায়, আল্লার রসুলে ফরমাইন, যে রাস্তা দিয়া আপনার মসজিদো আটিয়া আইতায়, আমার বুজুর্গ অকল আর ভাই অকল, অউ রাস্তায় পর্যন্ত যে সময় আপনার জোহরর আজান অইবো, অউ রাস্তায় কান্দিবো আর কইবো, "আল্লাহ, আইজ তো মসজিদো জোহরর আজান অইলো, আল্লাহ আব্দুল করিম নু আমার বুকু বাদি আটিয়া গেলো না, আর একদিন আমার বুকু বাদি আটিয়া যাইতো।" অউ সময় আল্লায় সেই রাস্তারে কইবা, "রাস্তা তুমি কান্দিও না, আমি আল্লায় আমার আব্দুল করিমরে, আমি আল্লায় আমার কুদরতর কুলো লইলাইছি।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি আল্লার রসুলে ফরমাইন, আপনার আমার বাড়িত যেদিন আজরাইল আইবা, শুধু আইয়া আপনার ঘরো হামাইতা না, আইয়া পয়লা আপনার মহল্লাত আপনার মসজিদো আইবা, আইয়া মসজিদরে কইবা, "ও মসজিদ, তুমার লগে গুলে আহমদে কুন মামলা করে, মসজিদ তুমি খবর খান্তা কও চাইন।" আমার বুজুর্গ অকল আর ভাই অকল, যদি আমরা মসজিদো আই আজান দেই, মসজিদর লগে সম্পর্ক রাখি, অউ সময় মসজিদে কান্দিবো আর কইবো, "ভাই আজরাইল, আমার বুক খান্তা খালি করিও না। গুলে আহমদে ফজরর আজান দে, এশার আজান দে, জোহরর আজান দে। ভাই আজরাইল, গুলে আহমদে মসজিদ ছাড়া কিচ্ছু বুঝে না।" অউ সময় আজরাইল উঠে কইবা, "ভাই মসজিদ, তুমি কান্দিও না, আমি তুমার গুলে আহমদরে কষ্ট দিতাম নায়, আমি জন্নতি 500 ফিরিস্তা লইয়া গুলে আহমদর লগে মুলাকাত করমু।" সুবহানাল্লাহ। এক মাত, দ্বিতীয় মাত আল্লার রসুলে ফরমাইন, যে সময় আজরাইল আইবা, ও ভাই, জন্নতি 500 ফিরিস্তা লইয়া আইবা, সামনে থাকবো হীরার ঘর, এক ইট থাকবো হীরা, এক ইট থাকবো সোনা, আর অত সুন্দর সুন্দর হুর অকল থাকবা সেই ঘরর মধ্যে। আল্লার রসুলে ফরমাইন, অত সুন্দর সুন্দর হুর, একবার যেই সময় জন্নতি হুরর মুখেদি চাইবায়, ও ভাই, চকুর মধ্যে অলা মজার ঘুম আইবো, এক ঘুমে 70 বছর ঘুমাইবা। সুবহানাল্লাহ। আইজ তো কত সুন্দর সুন্দর বেটিন, এই নিতাইনগর রাস্তা বায় আটিতে সময়, প্রায় সময় আপনার আম আর মুলবিও চকুত পড়ে নি না পড়ে না সাব, মাতউক্কা। একাধ দিন দেখার বাদে আপনার চকুত ঘুম আইসলো, বরঞ্চ রাইত অইলে ঘুম ভাঙ্গে, হুন্না দুখ মনো অয়। আর আল্লার রসুলে ফরমাইতরা, জন্নতি হুরর মুখেদি যেমনে চাইবায়, আপনার এক ঘুমে 70 বছর ঘুমাইবায়, হি 70 বছর যাইবো, আপনার পেটর ভুকও লাগতো না। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ আজরাইল আইয়া মুলাকাত করিয়া কইবা, "ভাই সাব, এই ভাঙ্গা ঘরো তুমি রইয়া কিতা করতায়? হউ চাও, তুমার লাগি অত সুন্দর ঘর লইয়া আইছি।" আমার বুজুর্গ অকল আর ভাই অকল, একে থাকবো হীরা, একে থাকবো সোনা, চন্দ্রর মতন করে খালি আপনার দীপ দীপ করবো। আর সেই ঘরর মধ্যে আপনার 70 জন হুর থাকবা আপনার খেজমত করবার লাগি। সুবহানাল্লাহ, সুবহানাল্লাহ। ও 500 ফিরিস্তা লইয়া আপনার জন্নতি মানষর দম লইয়া যাইবা আপনার ইল্লিনো। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় বদকার দুজখি মানষর দম নেবাত আইয়া মসজিদরে জিকার করবা, "মসজিদ, গুলে আহমদে তুমার লগে কুন মামলা করে?" অউ সময় মসজিদে চকুর পানি ছাড়বো, জারে জারে কান্দিবো আর কইবো, "ভাই আজরাইল।" গুলে আহমদে মসজিদ হুনিয়া, মসজিদো যেই সময় আজান অয়, আজান হুনার বাদে ভাই আজরাইল মোবাইল লইয়া আপনার তিমুকাত বইয়া গার্লফ্রেন্ডর লগে ফোনো থাকে। ভাই আজরাইল একটা অক্ত মসজিদো পাও হারায় না। ও ভাই আজরাইল, মসজিদো এশার আজান অয়, মসজিদো আজান হুনিয়া কানে দি আপনার হেডফোন হারাইয়া আপনার গার্লফ্রেন্ডর লগে ফোনো থাকে, একটা অক্ত মসজিদো আইয়া পাও হারায় না। অউ সময় মসজিদরে লগে লগে আজরাইলে কইবা, "ভাই মসজিদ, তুমি চিন্তা করিও না। আচ্ছা, আমি যাইয়ার দুজখো, আইজ দেখবায় আমি কতখান তানে শাস্তি দিমু।" নাউজুবিল্লাহ। অউ কথা কইয়া আল্লার রসুলে ফরমাইন, যাইবা আজরাইল আপনার দুজখো। আমার বুজুর্গ অকল আর ভাই অকল, 500 আপনার দুজখি ফিরিস্তা লইয়া আইবা। আইয়া এক দলে পার তলার থাকি বাইড়ানি শুরু করবা, আর চকুর সামনে থাকবো আগুনর ঘর। মা বইন অকল, খনে আগুন লাল অইবো, খনে আপনার কচুয়া অইবো, খনে আপনার সাদা অইবো, খনে আপনার লিলুয়া অইবো। আর অউ আজরাইলে কইবা, "ও নাফরমান, তুমি চিন্তা করিও না। অউ যেন দুনিয়াত থাকতে সময় মসজিদর মধ্যে আজান আইছলো, আপনার রাস্তাত বইয়া আপনার বেগনা বেটিন্তর লগে ফোনো আছলা, নমাজো আইছলা না। মসজিদো এশার আজান অইছে, লেফর তলে লুকাইয়া ফোন করছো, আজান হুনছো কিন্তু মসজিদো নমাজো গেছলায় না। অউ মজা এখন টের পাও।" অউ কথা কইয়া আল্লার রসুলে ফরমাইন, আপনার বদকার দি আপনার দুজখর ফিরিস্তায় পার তলার থাকি বাইড়ানি শুরু করবা। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, মা বইন অকল, বেনমাজি বেটা কিংবা বেটির অউ পরিমাণ পানির তিরাস লাগবো মালিকুল মউতর সময়। মা বইন অকল, ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, বিশ্বর যত পানি আছে, ও ভাই, সারা পানি যুদি আনি বেনমাজি বেটা কিংবা বেনমাজি বেটির মুখো দেওয়া অয়, নবীজি ফরমাইছইন, মা বইন অকল, পানির তিরাস মিটতো নায়। কউক্কা নাউজুবিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। 500 দুজখি ফিরিস্তায় যেন বেনমাজি বেটা কিংবা বেনমাজি বেটির, ও ভাই, পার তলার থাকি আপনার বাইড়ানি শুরু করবা, আর বেনমাজি আপনার চকুর পানি ছাড়বো আর কান্দিবো আর কইবো, "আল্লাহ, আল্লাহ, আমি নু বরদাস্ত করতাম পারিয়ার না রে মনিব, আমি নু ছাড়তাম পারিয়ার না, আল্লাহ আমারে মাফ করিয়া দাও।" অউ সময় দুজখর ফিরিস্তায় কইবো, "ও নাফরমান, আই আমার মনিবে আমারে অর্ডার দিছইন তুমার লগে সেই মামলা করতাম, এখন তুমি যতউ কান্দো না, আমি তুমার কান্দা হুনতাম নায়।" অউ সময় বেনমাজে চকুর পানি ছাড়বো, আপনার চউখ উল্টাইবো। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় বেনমাজে কান্দিবো আর কইবো, "আমার ভাই নাইনি রে, আমারে বাঁচাও, আমার মাই নাইনি, আমারে বাঁচাও, আমার ছেলে কুথায়, আমারে বাঁচাও, আমার বিবি কুথায়, আমারে বাঁচাও, আমি নু ইতা কষ্ট আর ছাড়তাম পারিয়ার না।" অউ সময় আজরাইলে কইবো, "ও নাফরমান, হিনো আইজ মাও পাইতায় নায়, হিনো বাবাও পাইতায় নায়, 1 সেকেন্ড তুমারে রেস্ট দিতাম নায়। অউ যেন দুনিয়াত থাকতে সময় নমাজ ছাড়ছলায়, রাইত 3টার সময় আপনার মানুষ ঘুমাইতরা, অউ সময় মোবাইল দি আপনার গার্লফ্রেন্ডর লগে ফোনো আছলায়। ও নাফরমান, মসজিদো ফজরর আজান অইছে, নাফরমান 8টা পর্যন্ত ঘুমাইছলে, মনো আছে নি? অউ মজা টের পাও, নাউজুবিল্লাহ।" আজরাইলে আপনার বদলা বদলি মানবা নি সাব অকল? ইনো আপনার বদলা বদলি নাই। ই যে তো মায়ার মা গো ভাই অকল, একদিন যেই সময় তুমার আমারে কাফনর কাপড় ফিন্দাইয়া উঠান আপনার খেরো লইলাইবা, মায়ে কইতা না ছেলেরে ঘরো হারাও, বাবায় কইতা না মা জাদুমণিরে ঘরো লইয়াও, আপনার ছেলে কইতা না বাজানরে ঘরো হারাও। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি শাইরে ফরমাইন, এ দুনিয়া হে মুসাফির খানা, কবর আখের ঠিকানা, কোই আগে রওয়ানা হ্যায়, কোই পিছে রওয়ানা। আজ মরনা কাল মরনা, মরনা এক দিন হোগা, আজ আনা কাল আনা, আনা এক দিন হোগা। ওহে মন ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানের চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। যেদিন তুমি হেসেছিলে ভবে, কেঁদেছিলে শুধু তুমি, তোমায় লইয়া হেসেছিল সবে। এমন জীবন করো যে গঠন, মরিতে হাসিবে তুমি, কাঁদিবে ভুবন। আমার বুজুর্গ অকল আর ভাই অকল, নমাজি মানুষ মারা যাবার বাদে মসজিদে কান্দে, নমাজি মানুষ মারা যাবার বাদে জমিনে কান্দে, নমাজি মানুষ মারা যাবার বাদে পশু পক্ষী পর্যন্ত কান্দে। সুবহানাল্লাহ। আর চুর চণ্ডাল মরলে মানষে আসইন, বরঞ্চ জিয়ারত পর্যন্ত আগলাইয়া করইন। আমার এক মুরিদ এক বেটা, বাসকান্দি হুজুরর খলিফা হুনিয়া আমার বুজুর্গ অকল আর ভাই অকল কইলা, "হুজুর চলউক্কা, এ আমার মুরব্বি তুরা জিয়ারত করতাম।" এরে বিচারা আপনার কবরস্থানো গিয়া যেই সময় আপনার জিয়ারতো হামাইলাম, হামানির বাদেও আপনার হুনি বিচারায় কয়, "আসসালামু আলাইকুম ইয়া আহলাল কুবুরি", আমার সঞ্চুর বাদে। কইলাম, "রে ভাই, ইতা কুন ধর্মর দুয়ারে বেটা? ইতা কুন মেসাবে তোরে পড়াইলা?" আমারে উঠে কইলো, "ভবানীপুরর হুজুর, আমরার গাঁওর মধ্যে অলা বড় এক চুর আছলো, খালি সন চুরি করতো। আগে আগে সনর ঘর আছলো না সাব অকল, ইতা তো কউ বছর থাকি ফাকা হারবার অইছে। হুজুর, আমার সন কাটার বাদে একটা দিন না ফরমানে একটা বছর সন থইতে দিত না, দিনো কাটাইলে রাইত নিতো গিয়া। মরার বাদে আপনার কুনু কবরস্থানো ইগুরে জাগা দেইন না। রাইত আপনার মারা গেছে, বাদর দিন 10টা বাজি যার, কুনু কবরস্থানো জাগা দেইন না। আর ইমাম সাব তো মহল্লার সর্দার নানি সাব অকল। অউ আল্লার বান্দা কইলা, 'হুজুর, অউ ইমাম সাবে আইয়া আমার আতো ধরি লাইছইন, কইলা, মুরব্বি সাব, আমার বায় চাইয়া বা আপনে কবরর জাগা দেখুয়া।' অউ হুজুর, ইমাম সাবর মরুয়ত ফালাইতাম পারছি না। অউ দিছি কবর উনার এক ধারেদি তারে কবর। কিন্তু ইগুরে যেই দিন থাকি মাটি দেওয়া অইছে আমার কবরস্থানো, অউ আমি যে সময় আপনার জিয়ারতো আই, আবার বাদেও তার অখান মনো অয়, অউ তারে আমি আগলাইয়া কই, 'আসসালামু আলাইকুম ইয়া আহলাল কুবুরে', আমার সঞ্চুর বাদে।" লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এখন বালা মানুষ মরলে আপনার জমিনেও কান্দে, গাছেও কান্দে, পশু পঙ্খিও কান্দে। রাঙ্গাউটি হুজুর যেদিন ইন্তেকাল অইলা, হিন্দু মুসলমান সবে যারে যারে কান্দিছইন নি না কান্দিছইন না সাব অকল? বাসকান্দির হজরত যেদিন ইন্তেকাল অইলা, হিন্দু মুসলমানে যারে যারে কান্দিলাও। ও ভাই, জিয়াবুদ্দিন সাব যেদিন ইন্তেকাল অইলা, হিন্দু মুসলমানে আপনার চকুর পানি ছাড়লা, যারে যারে কান্দিলাও। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, বালা মানুষ মরলে জমিনে কান্দে, মসজিদে কান্দে, পশু পঙ্খে কান্দইন, আর বাদ মানুষ মরলে মানষে আসইন। এর লাগি আল্লার রসুলে ফরমাইন, যে সময় আপনারা আমার জানাজার নমাজ পড়াইয়াও, ও ভাই, আল্লার হাওলা করি কবরো থইয়া আইবাও, 40 কদম হরার লগে লগে নু আপনার মাটি উঠে কইবো, "বেহায়া, ও যেন দুনিয়াত থাকতে নমাজ ছাড়ছলায়, বেগনা বেটিন্তর লগে মোবাইলো রাইত 2টার সময় মাতিছলায়, ও নাফরমান বেটি, ও যেন দুনিয়াত থাকতে সময় নমাজ ছাড়ছলায়, বেগনা বেটাইন্তর লগে ফোনো মাতিছলায়, নাফরমান, আইজ তো আমার বুকুত আইছো, এখন যাইতায় কুনতাইয়া যাও।" অউ কথা কইয়া মা বইন অকল, আল্লার রসুলে ফরমাইন, যেই সময় আপনার মাটি আপনার চিপা মারবো, ও ভাই, ডাইনর ফনা বামে যাইবো, বামর ফনা আপনার ডাইনে আইবো, ডাইনর ফাত্তিয়ার বামে যাইবো, বামর ফাত্তিয়ার ডাইনে আইবো, ডাইনর গাল বামে যাইবো, বামর গাল আপনার ডাইনে আইবো। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় মাটি উঠে কইবো, "নাফরমান, ও যেন দুনিয়াত থাকতে আমার নমাজ ছাড়ছলায়, শরীয়তর উল্টা চলছলায়, আল্লা মানছো না, নবী মানছো না, মসজিদ মাদ্রাসা কিচ্ছু বুঝলায় না, ও নাফরমান, আমার বুকুত আইছো, এখন যাইতায় কুনতাইয়া যাও।" কিতা কইন, কেউর ঠেলা মারি আওয়া যাইবো না নি সাব অকল? পড়ব গরজের বাড়ি, উড়িয়া যাইব জান। কউক্কা, পড়ব গরজের বাড়ি, উড়িয়া যাইব জান। আরেক বার্তা দেও দো আল্লাহ, লইমু তোমারে নাম। চুলনে বাড়ি কাল্লা করনে খেদার, কিয়ালে পার অইতাম আল্লাহ ফুল সিরাতরে ঘাটে। পড়ব গরজের বাড়ি, উড়িয়া যাইব জান। আরেক বার্তা দেও দো আল্লাহ, লইমু তোমারে নাম। চুলনে বাড়ি কাল্লা করনে খেদার, কিয়ালে পার অইতাম আল্লাহ ফুল সিরাতরে ঘাট। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় আপনার মাটিয়ে চিপা মারবো, আর কইবো, "নাফরমান, অতদিন আমি আঙ্গাজ করছলাম, অতদিন আমি সবর করছলাম, এখন তো আমার বকত আইছো, যাইতায় কুন্তাইয়া যাও।" এর লাগি তো আল্লার রসুলে ফরমাইতরা, বেনমাজি বেটা, বেনমাজি বেটি, আপনার রাস্তা বায় আটিয়া যাইতে সময় জমিনে জারে জারে কান্দে আর কয়, "আল্লাহ, আমার বকো বায় নু বেনমাজি আটিয়া যার দে মনে, একবার তা আমার অর্ডার খান্তা দেও, আল্লাহ আমার বকো তারায় একটা চিপা মারি।" আল্লায় মাটিরে কইন, "ও মাটি, তুমি সবর করো, একদিন তুমার বকত আইবো, অউ দিন তুমি বিচার করবায়।" আমার বুজুর্গ অকল, বেনমাজি মাটিয়ে গছে না, একমাত্র নবীজিয়ে দোয়া করিয়া গেছইন। আইজ নবীজিয়ে দোয়া করি থইয়া যাওয়ার কারণে আমার বুজুর্গ অকল আর ভাই অকল, আপনার বেনমাজিরে আপনার মাটিয়ে গছের, আর নাইলে বেনমাজি মাটিয়ে গছলো না নে, নাউজুবিল্লাহ। নবীজিয়ে খাস স্পেশাল দোয়া আল্লার গেছে আপনার গ্রান্ট করাইয়া গেছইন। থুড়া গরম জল খাওয়াউক্কা, আর জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, আস্তে আস্তে। ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। নবীজি আল্লার কাছে খাস স্পেশাল দোয়া আপনার গ্রান্ট করাইয়া গেছইন। হি, আর নাইলে আইজ বেনমাজি আপনার মাটিয়ে গছলো না নে ভাই। মুসলমানি নাই নিশানি, জগৎ জুড়ি পরেজগার, মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার মতন পরেজগার আর নাই। আরে মুসলমান, মুসলমানি রাখছো কি নিশান? একদল আছইন না নি শুক্রবার কুন নমাজি? মাতো লাগলে দেখইন জানি প্রায় সময় কইন জানি ইলা কিছু ভাইয়াইন্তে বলে, "ও, যদি পাঁচ ওয়াক্ত নমাজ পড়ি না, জুম্মা পড়ি তো ইমান ঠিক আছে।" ইলা একদল আছইন নি না আছইন না সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, বেনমাজি মাটিয়ে গছে না, একমাত্র নবীজি আল্লার গেছে খাস স্পেশাল দোয়া গ্রান্ট করাইয়া গেছইন। উমরর জমানাত এহুদি বেটিয়ে আপনার দোকান থাকি তেল লইছে। আমার বুজুর্গ অকল আর ভাই অকল, ইয়াদ রাখিও, সেই এহুদি বেটিয়ে আপনার দোকান থাকি তেল লইয়াও আমার মা বইন অকল রাস্তা দি আল্লার বন্দে যারে, যাইতে সময় পাত্থর উষ্টা খাইয়াও আমার বুজুর্গ অকল আর ভাই অকল তেলর বেতলাত থাকি পড়ি গেছে। পড়ার লগে লগে সারা তেল আপনার মাটিত পড়ি গেল। সেই এহুদি বেটে চকুর পানি ছাড়লি, চকুর পানি ছাড়িয়া জারে জারে কান্দিলি। উমরর খেজমত আইয়া কইল, "উমর, তুমি তো খলিফাতুল মুসলিমিন, উমর, তুমি তো বাদশা, তুমার জমিনে আমার তেল খাইলাইছে, উমর তেল ফুটাইনতা বার করিয়া দেও। যদি উমর তেল বার করি দেও না, উমর আমি আপনার ইখান থাকি যাইতাম নায়।" উমর কত গরম এক মানুষ আছলা নানি। আবু জেহেলে কইছিল যে মোহাম্মদর কল্লা যদি কেউ আনতে পারো, 100টা উট পাইবা। আবু জেহেলে ইখান কওয়ার লগে লগে উমরে কইছিল নানি, "ও, ইটা তো স্বাভাবিক।" নবীজির চওরানাত গিয়া উমরে আপনার ইমান আনছইন নানি সাব অকল? অত গরম এক মানুষ আছলা হজরত উমর। ই আমার বুজুর্গ অকল আর ভাই অকল, অউ হজরত উমরে কইলা, "মা গো, ই মাটিয়ে তেল খাইছে, তেল তো বার করা সম্ভব নায়। মা, তুমি যাও আমার গুদামো, গুদাম থাকি এক টিন তেল লইয়া যাও।" লগে লগে বেটিয়ে চকুর পানি ছাড়লে, কান্দিলে আর কইলে, "উমর, এই তেল ফুটাইনতা বড় মেহনত করিয়া লইছি। সারাদিন ভিক করি উমর মাথার ঘাম পাত দিছে, পার ঘাম মাথাত গেছে। উমর বড় কষ্ট করিয়া পয়সা জমাইয়া উমর সেই তেল ফুটাইনতা লইছি। উমর, এই তেলর টিনো মানষর হক আছে। গতিকে উমর, আমার এক টিন তেলর দরকার নাই। উমর, যে তেল বাচলো সেই তেল বার করিয়া দেও।" উমরে কইলা, "রে, বড় কড়া বেটি খান থাকি আইছে, তো মানতো নায়।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে হজরত উমরে আপনার কাগজর মধ্যে লেখলা, লেখলা অউ কথা, "ও মাটি, আমি উমরে কইয়ার, ও মাটি, তুমি খেয়াল করি হুনো, যদি সেই বেটির তেল বার করি দেও না, আইজ মাগরিবর আগে তুমার বুকুত আনিয়াও এক বেনমাজিরে মাটি দাবাই লইমু।" কউক্কা নাউজুবিল্লাহ, নাউজুবিল্লাহ। যে নমাজর কথা কোরআন শরীফর মধ্যে আল্লাহ তাআলা 82 জাগার মধ্যে কইতরা, "ওয়া আকিমুস সালাত", ই নমাজরে কায়েম করো, নমাজরে কায়েম করো। আমার বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, "ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার ওয়ালা যিকরুল্লাহি আকবার।" আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, ই নিশ্চয় আপনার নমাজে আপনার যত বুরাই আছে, যত বেহায়ামি আছে, ইতা সারার থাকি বাঁচাইলায় নমাজে। কউক্কা সুবহানাল্লাহ। তো কথা অখান কাগজর মধ্যে লেখিয়া আর কইলা গো, যে জাগার মধ্যে আপনার তেল পড়ছে, অউ জাগাত কাগজে আর বেতলে নিয়া গো মা, অউ জাগার মধ্যে রাখিলাও। মা বইন অকল, যে সময় সেই ইহুদি বেটি আপনার তেলর বেতলে আর কাগজে আনিয়াও যে জাগার মধ্যে আপনার তেল পড়লো, অউ জাগার মধ্যে রাখলো, কউক্কা আল্লাহু আকবার। রাখার লগে লগে মাটির থাকি আওয়াজ আইলো, "উমর, উমর, হামার লগে যে বেয়াদবি খান্তা করছো, উমর, জিন্দেগিত ইলা বেয়াদবি করিও না। উমর, সাবধান, তুমারে জানাই দিলাম, যদি আস্তা বিশ্বর তেল আমি মাটিয়ে খাইলাই, আর কও উমর আমার বুকুত আনি বেনমাজি দফন দিতায়, উমর সেকেন্ড লাগতো না, আস্তা বিশ্বর তেল খাইলে তেল বার করি দিলাইমু, কিন্তু আমার বুকুত বেনমাজি জাগা দিতাম নায়। ও আজিজি বেনমাজি, নমাজ কেনে পড়ো না? বেনমাজি মারা গেছে, টানিয়া ফালাও পায়খানায়। আমার বুজুর্গ অকল আর ভাই অকল, বেনমাজিরে এক দুনিয়া দি কবর দিলে আপনার যে অবস্থা অইবো, সোনা দি কবর বানাই দিলে আপনার সেই অবস্থা অইবো, আর পায়খানাত নিয়া রাখলে সেই অবস্থা অইবো। কউক্কা নাউজুবিল্লাহ। অউ কথা কইয়া আপনার কিতাবর মধ্যে লেখছইন, মা বইন অকল, আপনার মাটি আপনার তরতরিয়া আপনার কাঁপা শুরু করছে। আমার বুজুর্গ অকল আর ভাই অকল, যে জাগার মধ্যে তেল পড়লো, অউ জাগা সারা মাটি আপনার উপর মুখা টিল্লা অইয়া উঠি গেছে গিয়াও, তেলর বেতল আইয়া আপনার মাটির মধ্যে আপনার বেতলর মুখ লাগছে। মা বইন অকল, যেই তেল পড়লো, সারা তেল মাটিয়ে বার করি দিলাইলো, আর কইলো, "উমর, যে বেয়াদবি খান্তা করছো, উমর, জিন্দেগিত ইলা বেয়াদবি করিও না। ভাই উমর, অউ তুমার তেল তুমি লইয়া যাও, তুমার ইহুদি বেটিরে কও তেল লইয়া যাইতো, কিন্তু সাবধান উমর, তুমারে জানাই দিলাইলাম, ইলা বেয়াদবি মাত খান্তা উমর, তুমি আমার লগে জিন্দেগিত আর মাতিবায় না। ভাই উমর, আস্তা বিশ্বর তেল খাইলে আমি সেকেন্ড লাগতো না, বার করি দিলাইমু, কিন্তু ভাই উমর, আমার বুকুত আমি বেনমাজি জাগা দিতাম নায়।" কলে কবজা চলে মেশিন, আদমের ফসল নাও, মৌলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। যাই হোক, মাতর মধ্যে আছলাম, মা বইন অকল, যে সময় বেনমাজি বেটা কিংবা বেটিরে মাটিয়ে চিপা মারবো, ডাইনর ফনা বামে যাইবো, বামর ফনা আপনার ডাইনে আইবো। অউ সময় বেনমাজি চিল্লাইবো আর কইবো, "আমার মা নাই নি, আমারে বাঁচাও, আমার বাজান নাই নি, আমারে বাঁচাও, আমার ছেলে কোথায়, আমারে বাঁচাও, আমি নয়তা জারতাম পারিয়ার না।" অউ মাটি অউটা কইবো, "নাফরমান, অউ যেন দুনিয়াত থাকতে নমাজ ছাড়ছলায়, আমার মনিবর কথা মানছো নাও, আইজ আমি সুযোগ পাইছি, আমার মনিবে অর্ডার দিছইন, এখন তুমি যত চিল্লাও না, আমি মানতাম নায়, আমি আমার মনিবর হুকুম অমান্য করতাম নায়।" আল্লাহু আকবার। আল্লার রসুলে ফরমাইছইন, চিপার লগে আপনার মার যত ফুটা দুধ খাইছলাম, মা বইন অকল, সেই দুধ আপনার মাটিয়ে চিপা মারি বার করবো। বুজুর্গ মা বইন অকল, ইয়াদ রাখিও। এর বাদে আপনার দুইজন ফিরিস্তা আইবা, আইয়াও পয়লা কবরর মধ্যে কইবা, "মান রব্বুকা।" ইনো আইয়া কইতা না, তিন তালাত ঘুমাইছলায় নি, না তুমি লস্কর, না শেখ সাব, অখান জিকার করবা নি সাব অকল? পয়লাও কইবা, "মান রব্বুকা।" যেই সময় "মান রব্বুকা" কইবা, যদি আপনার পাঁচ ওয়াক্তর নমাজি ছেলে অইয়া থাকে, পাঁচ ওয়াক্তর নমাজি মেয়ে অইয়া থাকে, অউ সময় উঠি আল্লার বন্দা কইবো, "ভাইরে, আমারে রব জিকার করিও নাও, আমারে জলদি করি অজুর পানি দেও, আমার আসরর নমাজ, আসরর নমাজ, আসরর নমাজ।" সুবহানাল্লাহ। "ওমা দীনুকা", তুমার দ্বীন কিতা? অউ সময় আল্লার বন্দা উঠা কইবো, "ভাইরে, আমার এখন দ্বীন জিকার করিও নাও, আসরর নমাজর সময় যারগি, আমারে জায়নমাজ খান্তা জলদি করি দেও।" কউক্কা সুবহানাল্লাহ। 3 নম্বরে কইবা, "মান হাজার রজুল", এই মানুষ স্বর্গ চিনো নি? মা বইন অকল, আমার যুবক ভাইয়াইন অকল, আল্লার নবীজির নুরানি চেহারা দেখানি অইবো, নবীজির রওজার লগে কবরর সম্পর্ক লাগাইয়া দেওয়া অইবো। আর কওয়া অইবো, "মান হাজার রজুল", এই মানুষ স্বর্গ চিনো নি? আমার মা বইন অকল, যদি আমরা পাঁচ ওয়াক্তর নমাজ পড়িয়া থাকি আর নবীজির সুন্নতর উপরে আমল থাকে, দেখার লগে লগে কইমু, "ভাইরে, এইন তো আমরার নবী।" যে নবীজি উম্মতর লাগি পেটর মধ্যে আপনার পাত্থর বান্ধিলাও, হবায় দান্দান মোবারক শহীদ অইলো। আয়েশা সিদ্দিকায় কইতরা, কুনু একদিন আপনার নবীজি আপনার রাইত ঘুমাইতা, হিতান দিবার বালিশ পর্যন্ত নাই। সুবহানাল্লাহ। মা বইন অকল, খাজুরর পাতা তলে দি আপনার নবীজি ঘুমাইলাও, অত কষ্ট দেখিয়া আয়েশা সিদ্দিকায় কইছলা, "ইয়া রাসূলুল্লাহ, একবার তা আপনে দোয়া করো, আল্লায় আমরারে ধন সামান দিতা।" অউ মাতুনি আপনার নবীজি আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলাও, আর কইলা, "আল্লাহ, আমি বালা খানি চাইয়ার না, আমি বালা বিছনাও চাইয়ার না।" আমার বুজুর্গ অকল আর ভাই অকল, নবীজি চকুর পানি ফালাইলা। জিব্রাইল আমিন আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি খবর লইয়া আইছি, ইয়া রাসূলুল্লাহ, যদি আপনে মানো, আমার মনিবে কইছইন আস্তা উহুদর পাহাড় দি আপনারে সোনা বানাইয়া দিলাইতা।" লগে লগে নবীজি চকুর পানি ছাড়লা, কান্দিলা, কইলা, "ভাই জিব্রাইল, যাও আমার মনিবরে গিয়া কইও, আমি পেট ভরা খানি চাইয়ার না, আমি এক অক্ত খাইলে তিন অক্ত উপাস থাকতাম, আর কিয়ামতর দিন আমার উম্মতগুন বেহেস্তো যাইতা।" মোহাম্মদে অউ কান্দা কান্দিয়া, সুবহানাল্লাহ। আহার নিদ্রা তিজির করি জীবন বেসহীন, হায় রে আমার নবীর মায়ার দিন। কউক্কা, আহার নিদ্রা তিজির করি জীবন বেসহীন, হায় রে আমার নবীর মায়ার দিন। আহারে নিদ্রা তিজির করি জীবন বেসহীন, হায় রে আমার নবীর মায়ার দিন। না মিলিত একটি দানা খেজুর কোন দিন, হায় রে আমার নবীর মায়ার দিন। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি উম্মতর লাগি আপনার পেটো পাত্থর বান্ধিলাও। আবু যর গফফারী নবীজির খেজমতো আইলাও, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, আইজ 47 দিন অইগেছে, ইয়া রাসূলুল্লাহ, আপনার আবু যর গফফারীয়ে, ও নবীজি, এখনো পর্যন্ত ভাত কি জিনিস দেখছে নাও।" আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, নবীজি চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "ভাই আবু যর গফফারী, তুমি 7 দিন করি ভুক জারতায় পারতায় না, 7 দিন থাকি তুমি উপাস, আইজ 40 দিন অইগেছে, মোহাম্মদর চুলায় আগুন দেখছে না।" কউক্কা সুবহানাল্লাহ। মাস যাইত নবীর চুলায় না জ্বলত আগুন। হায়রে আমার নবীর মায়ার দিন, আহারে নিদ্রা তিজির করি জীবন বেসহীন। হায়রে আমার নবীর মায়ার দিন, মাস যাইত নবীর চুলায় না জ্বলত আগুন। হায়রে আমার নবীর মায়ার দিন। নবীজিয়ে চকুর পানি ছাড়লা, কান্দিলা, কইলা, "ভাই আবু যর গফফারি, তুমি 7 দিন কুনু উপাস রাখতা পাররায় নাও, আইজ 40 দিন অইগেছে মোহাম্মদর চুলায় আগুন দেখছে না।" কউক্কা সুবহানাল্লাহ। অউ নবীজির রওজার লগে আপনার কবরর সম্পর্ক লাগাইয়া দেওয়া অইবো। আর কওয়া অইবো, "মান হাজার রজুল, এই মানুষ হকলরে চিনো নি?" যদি নবীজির সুন্নতর উপরে আমল থাকে, দেখার লগে লগে আঞ্জা করে ধরমু। আর কইমু, "ভাইরে, এই নবীয়ে নু আমরার লাগি দান্দান মোবারক শহীদ করছইন, পেটর মধ্যে পাত্থর বান্ধিছইন, এইন তো আমরার সোনার নবীজি।" আমার বুজুর্গ অকল আর ভাই অকল, আঞ্জা করি ধরিয়া আপনার চুমা দেওয়া শুরু করবা, জোরে কউক্কা সুবহানাল্লাহ। جس کو میرا نبی مایا پیار ہو گیا، نبیر خاطر بیڑا پار ہو گیا۔ لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ الا اللہ، মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। অউ যেন বস্তাত পাও ধরা, যেগু শব কদর অয় না, ইলা একদল আছইন না নি? শব কদর, শব বরাত অয় না, এর বাদে কয় তার ইমান ঠিক আছে। না, সব ফিরিস্তা অইগেছইন নি, তাইন অগুর ইখান কইলে মুল্লায় মানতো নায়। ইতা বেজাল আছে নি না আছে না, সাব? আমার ভাই সাকুয়া জিকির করউক্কা, মানষর চউখ যেবায় যায়, দিল অবায় যায়। লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। দিবা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহু আল্লাহ, জোরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, ও আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ নবীজিয়ে কইতা, যে সময় বেনমাজিরে আপনার কইবা, "মান রব্বুকা?" উল্টা কইবো, "হা, হা, লা আদরি, ইতা আমি জানি না।" আমার বুজুর্গ অকল আর ভাই অকল, যে সময় ফিরিস্তায় কইবো, "মা দীনুকা, তুমার দ্বীন কিতা?" বেনমাজি কইবো, "ইতা আমি জানি না।" মান হাজার রজুল, এই মানুষ হকলরে চিনো নি? আমার বুজুর্গ অকল আর ভাই অকল, এই বেনমাজিরে আপনার নবীজির নুরানি চেহারা দেখানির লগে লগে আপনার বেনমাজি কইবো, "ভাই অকল, এইন আমার দুশমন, এনে দেখলে শইল্য জ্বলে।" কউক্কা নাউজুবিল্লাহ। ফিরিস্তায় লগে লগে গিয়া কইবা, "আল্লাহ, আপনার বন্দারে মান রব্বুকা কইলাম, কয় ইখান জানে না, ওয়া মা দীনুকা জিকার করলাম, কয় ইখানও জানে না।" আর নবীজির নুরানি চেহারা দেখিয়া কয় তার দুশমন, লগে লগে আল্লাহ ফিরিস্তারে কইবা, "ফিরিস্তারে, এগিয়ে আমার মুহাম্মদর সুন্নতর উপরে আমল করছে না, এগিয়ে আমার কুদরতর কদমো সজিদা করছে না, এগুরে অন্ধ মুখে আপনার জাহান্নামো লইয়া যাউক্কা।" নাউজুবিল্লাহ। শুধু তাও নায়, যেই সময় জোহরর আজান মসজিদো অইবো, আজাগর সাপ গন্দ্রে গন্দ্রে আইবো, আইয়া কইবো, "নাফরমান, অউ যেন দুনিয়াত থাকতে সময় জোহরর নমাজ ছাড়ছলায়, আইজ তো সুযোগ পাইছি, আমার মনিবে অর্ডার দিছইন, আমি তুমারে জোহর থাকি আসর পর্যন্ত কামড়াইতাম।" আন্দাজ করা যাইবো নি সাব অকল? কিতা কও, উত্তর আলা যাইবো নি? তাইলে পাক মরতো না নি? তকবীর দেখো, নারে তাকবীর, নারে তাকবীর, সুন্নতে রাসূলুল্লাহ, সুন্নতে রাসূলুল্লাহ। উত্তর নিতাইনগর জামে মসজিদ। আমার বুজুর্গ অকল আর ভাই অকল, এক কামড় যেই সময় সাপে মারবো, আল্লার রসুলে ফরমাইন, মানুষ আপনার অগ্নির আংটা অইবা, কউক্কা নাউজুবিল্লাহ। শুধু তাও নায়, এক চুপ মারলে নবীজি ফরমাইছইন, ভাই অকল, দুজখর সাপে যেই সময় বেনমাজিরে আপনার একটা কামড় মারবো, এক কামড় মারার লগে লগে মা বইন অকল মাটির 70 গজ নিচে যাইবা, কউক্কা নাউজুবিল্লাহ। অন্ধ ফিরিস্তাও নখ থাকবো লম্বা লম্বা, একটা জাপট দিবা, 70 গজ মাটি হরাই লইবা। আমার বুজুর্গ অকল আর ভাই অকল, অলা জোহর থাকি আসর পর্যন্ত আপনার সাপে কামড়াইবো। আল্লার রসুলে ফরমাইছইন, মা বইন অকল, বেনমাজি বেটা কিংবা বেনমাজি বেটির, আমার বুজুর্গ অকল, মুখেদি আজাগর সাপ হামাইবো, আর পায়খানা রাস্তা বায় গেফারিয়া বারইবো, কউক্কা নাউজুবিল্লাহ। অত কঠোর শাস্তি অইবো। মা বইন অকল ইয়াদ রাখিও, বেনমাজির, হউ যেন জোহরর নমাজ ছাড়লায় ভাই, আল্লার বান্দায় কইবো, "ভাই, তুমি করগো?" বিলে, "হউ যেন জোহরর নমাজ ছাড়লায়। আমার মনিবে আইজ অর্ডার দিছইন, আমি তুমারে জোহর থাকি আসর পর্যন্ত শাস্তি দিতাম।" মা বইন অকল ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, আজাগর সাপে আপনার কানেদি আপনার সুর হারাইবো, আপনার মুখে দিয়া বারইবো, নাকে দিয়া আপনার সুর হারাইবো, কানে দিয়া গিয়া বারইবো। মা বইন অকল, নাকেদি হামাইবো, পায়খানা রাস্তা বেগে বারইবো, অলা জোহর থাকি আসর পর্যন্ত কামড়াইবো। আমার বুজুর্গ অকল আর ভাই অকল, অলা ভয়ানক সাপ, যে সাপর কথা নবীজি ফরমাইছইন, মা বইন অকল, যুদি আপনার দুজখর সাপে একবারটা কল্লা বার করি আপনার জমিনো শ্বাস ফালায়, বুজুর্গ অকল ইয়াদ রাখিও, আল্লার রসুলে ফরমাইন, বিশ্ব জমিন জ্বলিয়া তাম্বা বনি যাইবো, সীসা বনি যাইবো, নাউজুবিল্লাহ। মাত বুঝা যার নি সাব অকল? আল্লার রসুলে ফরমাইছইন, অলাখান আপনার জোহর থাকি, অউ যেন দুনিয়াত থাকতে আপনার শুধু জোহরর নমাজ ছাড়ছলায়, মা বইন অকল, অউ জোহর থাকি আসর পর্যন্ত নবীজি ফরমাইছইন, আপনার সেই সাপ আপনার নাকেদি হামাইবো, কানেদি হামাইবো, চউখেদি বারইবো, চউখেদি হামাইবো, চউখ ফাটাইয়া পায়খানা রাস্তা বাগে বারইবো। মা বইন অকল, অউ শুধু খালি জোহরর শাস্তি অখলাইনতা কইলাম, জোহর থাকি আসর পর্যন্ত মা বইন অকল, অলা একেবারে দিগর আল্লার রসুলে ফরমাইছইন, অলা বেনমাজিরে কঠোর শাস্তি দেওয়া অইবো। অউ সময় বেনমাজি কইবো, "আল্লাহ, আমি জারতাম পারিয়ার না, আমার কলিজাত আগুন লাগি গেছে, আল্লাহ আমারে পানি দেও।" অউ আল্লাহ দুজখর ফিরিস্তারে কইবা, "রে বা, বেনমাজি কর পানি খাইতো, যাও তারে পানি খাওয়াও।" মা বইন অকল ইয়াদ রাখিও, যে বেটিয়ে শাদির আগে আপনার বেগনা বেটাইন্তর লগে জিনা করছলায়, কিংবা শাদির বাদে নিজর স্বামী থইয়া বেগনা বেটার লগে জিনা করছলায়, যুবক অকল ইয়াদ রাখিও, শাদির আগে বেগনা বেটিন্তর লগে জিনা করছলায়, আল্লার রসুলে ফরমাইন, জিনাকুর বেটাইন বেটিন্তর লজ্জাস্থানেদি রক্ত আর পুঁজ যাইতে যাইতেও উতরাইল পুঁজর দরিয়া অইবো, অতা উতরাইল রক্ত উতরাইল পুঁজ আনিয়াও হবায় বেনমাজি বেটা বেটির মুখো দেওয়া অইবো, কউক্কা নাউজুবিল্লাহ। যেই সময় আনিয়া উতরাইল পুঁজ আপনার মুখর মধ্যে দেওয়া অইবো, আস্তা শরীলর মধ্যে খালি আগুনে খালি দাম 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 করবো, শরীল খালি বক বক অইয়া উতরাইবো, কউক্কা নাউজুবিল্লাহ। আমার বুজুর্গ অকল, যাই হোক, আমি আর মাত আগেদি নিয়ার না, ই যে সাবজেক্ট আপনার পুরা করতে গিয়া ই 10টা বাজবো, আর আমার আজিজ হজরত মাওলানা আলী আহমদ সাব হুজাই তাইনও আই গেছইন, এর লাগি আমি আর মাত আগেদি নিয়ার না। ভূমিকাতে আয়াতে করিমা পড়ছি, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, "ওমা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আমার বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, যেন জিন্নাত ও ইনসান দুই জাতরে আল্লাহ একমাত্র সৃষ্টি করছইন তান ইবাদত করবার লাগি। আমার বুজুর্গ অকল, অউ আমরা বেটা মানুষ যারা ই মসজিদো আজান দিতাম, মসজিদো পাঁচ ওয়াক্ত নমাজ পড়তাম, মা বইন অকল, যুদি আমরা নমাজর গুরুত্ব দিলাই, ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আমরার দুনিয়াও কামিয়াব অইবো, কবর জন্নতর বাগান অইবো। আল্লাহ পাকে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা। আর বিদেশি মেহমান, ইনশাআল্লাহ, তাইন আপনারার সামনে আলোচনা করবা। আর আমার ওয়াজ তো আপনারা বেজানা হুনছইন, ইনশাআল্লাহ, যতদিন আছি, অলা এশা নিশা ভবানীপুরীর হাউকি হুনবায়। اللهم آمين يا أرحم الراحمين. مهجور برآمد جان عالم، ترا هم یا نبی الله ترا هم. গুনার বুঝা মাথায় লইয়া কইতেছি, রহম করো মাবুদ আল্লাহ এলাহি। گناه بی‌عدد را بار بستم، هزار هزار توبه را شکستم. সামি বসির আল্লাহ লতিফুল খাবির, সব গুনাহ মাফ করো এলাহে কাদির। আল্লাহ, এই মহফিলর মধ্যে আমি এক নম্বর দোষী, আমি গুনাহগার, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, এক নম্বর দুশমনর দামদর খাতিরে, দুশমনও পেট ভরা খানি পাইলায়, ইয়া আল্লাহ। আল্লাহ, এই মহফিলর মধ্যে আমার লাখান গুনাহগার নাই। আল্লাহ, ডাইনে বামে, ইয়া আরহামার রাহিমিন, আল্লাহ, মুরব্বি অকল লইয়াও, আল্লাহ, যেতা জোয়ান অকলরে হাশরর মাঠো আপনে ভাইসাব কইয়া ডাকতায়, আল্লাহ, বেগুনা মাসুম বাইচ্চাইন অকল লইয়াও, আল্লাহ, আপনার দরবারো আত বাড়াইছি। আল্লাহ, আমরার তওবারে কবুল ফরমাও। খাস করি ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মাই বাজির গেছে আমরা চিরজীবনর ঋণী আছি, আল্লাহ। আইজ ওয়াজ থাকি গিয়া অনেকে মাই কইয়া ডাক দিতাম নায়, অনেকে বাজান কইয়া ডাক দিতাম নায়। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা যারার মাই বাজি কবরবাসী অইগেছইন, আল্লাহ, তারারে মাফ করিয়া দেও। رب ارحمهما كما ربياني صغيرا. ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মাই বাজি কুনু ঘাটর মধ্যে আটকি গেলে আপনার দয়ার মায়া দিয়া আপনে ছাড়ি দেও। আল্লাহ, আল্লাহ, আমরা যারার মাই বাপ জমিনো আছইন, আল্লাহ, খেজমত করি, আল্লাহ, জান্নাত ওয়াজিব করবার তৌফিক দাও। اللهم لا تعذب هذا الميت بحرمة نبينا عليه الصلاة والسلام. اللهم اغفر لي ولوالدي ولمن تولد ولجميع أمة محمد صلى الله عليه وسلم. আল্লাহ, আমার নবীজির উম্মত, বাপ আদম থাকি লইয়া আইজ দিন পর্যন্ত, ইয়া আরহামার রাহিমিন, আল্লাহ, যত মুমিন মুমিনাত কবরবাসী অইগেছইন গি, আল্লাহ, প্রত্যেকর কবরর সম্পর্ক আল্লাহ নবীজির রওজার লগে লাগাইয়া দেও। আল্লাহ, আল্লাহ, এই মসজিদর জমিন দিয়াও, আল্লাহ, মসজিদর জমিন দিয়া মসজিদ ঘর বানাইয়া অনেক মুরব্বি অকল জমিনো নাই, অনেক মা বইন অকল জমিনো নাই, বেলখ অইয়া কবরো পড়ি রইছইন। আল্লাহ, দুনিয়াত তারার নাম মিটি গেছে, কিন্তু আপনার লিস্টো থাকি নাম মিটছে না, ইয়া আল্লাহ। আল্লাহ, ইতা প্রত্যেকর হালর মধ্যে আপনে রহম ফরমাও। যত বেমারি অকল, ইয়া আরহামার রাহিমিন, আল্লাহ, যত বেমারি অকল বাড়িয়ে মেডিকেলে, আল্লাহ, প্রত্যেকর বেমার খান্তারে আপনে শিফা করিয়া দেও। আল্লাহ, বেমার নিয়ামতরে আল্লাহ শিফা নিয়ামত দিয়া আপনে বদলাইয়া দেও। ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার কাছে খুজিয়ার, আল্লাহ, আপনে আমরারে প্যারালাইজ বেমার দিও না। আল্লাহ, হঠাৎ মউত দিও না, হঠাৎ মারিয়া আমরার আওলাদ গুনতা এতিম বানাইও না। আল্লাহ, জোয়ানকিত মউত থাকি ফানা চাইয়ার, আল্লাহ, ঘুমর মউত থাকি ফানা চাইয়ার, আগুনিত পানিত মউত থাকি ফানা চাইয়ার, মানষর আতো মউত থাকি ফানা চাইয়ার। ইয়া আরহামার রাহিমিন, যত বিল পর্যন্ত এরামর কাপড় ফিন্দাইছো না, নবীজির রওজা জিয়ারত করছি না, আল্লাহ, আপনার ঘর তোয়াফ না করাইয়া, গুনা থাকি পাক আর সাফ না করাইয়াও, আল্লাহ, আপনে আমরার মউত খান্তা করিও না। যে সময় মালিকুল মউত খান্তা করবায়, আল্লাহ, রমজান মাসর দিন, ইয়া আরহামার রাহিমিন, আল্লাহ, শুক্রবারকুর ফজরর নামাজ খান পড়াইয়া, সোনার নবীজিরে সামনে রাখিয়া, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াইয়া, আল্লাহ, আপনে আমরার মউত খান্তা করিও। আল্লাহ, অন্ধকার কবরো আপনে মায়া করিও। ইয়া আরহামার রাহিমিন, আল্লাহ, হাশরে মিজানে আল্লাহ, আপনে মায়া করিও। আল্লাহ, যদি আপনে মায়া করো না, কেউ আমরারে মায়া করবো, ইয়া আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, গুনা করতে করতে আল্লাহ, গুনার দরিয়ার মধ্যে ডুবি গেছি গি। گناه بی عدد را بار بستم، هزار هزار توبه را شکستم. ইয়া আরহামার রাহিমিন, আল্লাহ, গুনা করতে করতে, আল্লাহ, আমরা গুনার দরিয়ার মধ্যে ডুবি গেছি গি। আল্লাহ, জোড়াতে তওবা করলাম। আল্লাহ, আপনে আমরার জিন্দেগির তামাম গুনারে মাফ করিয়া দেও। আল্লাহ, ইসলাম আর মুসলমানর হেফাজত ফরমাও। আল্লাহ, আমরার গুনার কারণে মসজিদ ধ্বংস করাইও না। আল্লাহ, আমরার গুনার কারণে আল্লাহ, মাদ্রাসা খালাইনটা ধ্বংস করাইও না। আল্লাহ, যত জালিম অকলে আমরার বায় খানে চউখে চাইতরাও, আল্লাহ, ইগুন্তরে দিনর বুঝ দেও। ইয়া আরহামার রাহিমিন, ইসলাম আর মুসলমানর হেফাজত ফরমাও। আল্লাহ, আমরার ফুয়াইন্তরে উমরর মতন বানাও। আল্লাহ, আমরার ফুড়িন গুনতারে ফাতিমার মতন বানাই দেও। আল্লাহ, আমরার বিবি অকলরে আয়েশা সিদ্দিকার মতন বানাই দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, যেখলান কইলাম গছিলাও, আর যেখলান বাকি রইছে কই দেও। অকল আম্বিয়া অকল সবর দরজারে বুলন্দ ফরমাও। নবীজির উসিলায় আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, নবীজির উসিলায় আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। ربنا عليك توكلنا وإليك أنبنا وإليك المصير. صلى الله على حبيبه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. آمين. لا إله إلا الله. সবর কাছে আমার সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সামান্য খেয়াল করবা, আমার মিডিয়া ভাই অকলরে কইয়ার আপনারা উঠাই দিতে, আমরা এখানো মানুষর অসুবিধার জাগা কম, একটা চকি আনা অইছে। আর আলী আহমদ সাহেবর অনুরোধ করিয়া ওটা বন্ধ করার লাগিয়া। আর আমরা সভা যেলা সুন্দরভাবে হয়, আপনারা হুলস্থুল করে না। হিসাবে আমরা শান্তি বজায় রাখিয়া তান তকরিরে করমু। তাইন মাজুর, তাইন অ্যাক্সিডেন্টে তান পাওর মধ্যে ব্যান্ডেজ, এর বাদে এত কষ্ট, আপনারা তার লগে মুলাকাত করার চেষ্টা করবেন না, ইনশাআল্লাহ। আলহামদুলিল্লাহ। আর কিতা লাগাইলাছি নি? জি। আজান দিবা। না, বাড়ি আছে। ইগুলো কিতা কিতা লাগাই? ওই। আমরা এগুলো সময় দিয়ে দিই।